หื้อหันกับก๋ายเป๋นไก่จะใจ้ เจ้าอุ้มฮอดได้ พันนั้นไปเถิงขวังคุม คนหลายผ่อหัน ปากั๋นหันตัน ใค่หัวใส่หน้าโลด คนตังหลายหันใค่หัว เคิก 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 ตบตี๋นตบมือ เอาไอ้กำพร้าอันเนี้ยก็ไก่มึง เอาหางจุนเหีย ลายหลอดตอดแตดู ลายอย่างหมาเล็นนี่เนาะ ลายอย่างอันหุงหัวเนี่ย มันหันมันลายโลด ลายอันหลอดตอดแต ไก่ก็มีหางเหีย เอ้า อี้ก็ไปก้านก็บ่เฮ้ย มันถ้าไปจนปากั๋นใค่หัวใส่ ใค่หัวใส่หน้า ว่านี่แล้วกา ไก่ตั๋วสัวก้า ฮ้างคิงมายาระไม้ บ่ใจ้ไก่ตี๋ หันฮ้ายดูฮ้าย ผ่ออย่างไก่แม่ลงหาง ปากมุ่มตี๋นสั้น หน้าในเหลืองจ๋าง เดือคมบางมุ่ม บ่ไปตู้ ไก่ ต่อว่าอันคนโหฟะนั้นสะต้าน ไก่พญา มันเหลี่ยมลูก คนตังหลายใค่หัวจื้นสู้ ไก่ต่อว่าอันคนลาบบ่ต่อน้ำสอง ต๋ายก๋องเหียดิน บ่ต้วงบ่ดิน ก๋ายเป๋นไก่ลูก หันเป๋นไก่ มันจะถูกกั๋นลูก เข้าไปก็ขบคอสะบัดสับดิด เลือดเปื้อเลือดเปิ้น ขนพุขนพุ่ง ได้ใส่น้ำสองสักกำ จนน้ำเดียวเต้าอั้น เหียจาดลาด พญาอุกับว่าเป๋นกำปิ้น ตบัดสัจจาแลเก๊า กูบ่ยอม วันหื้อวันผูกเจ้า เอาควายต่อเข้าจนดัน นี้เป๋นกำสั่ง กูจี้สั่งก๋าน ไก่จนต่อหลันบ่ปอเต้าอี้ เอามือจี้หน้าใค่หัวใส่ไอ้กำพร้า เฮ้ย ไอ้กำพร้า กูนี่คือเจ้าพญา ไก่กูก้าน คนก้านบ่า เอ้ย สวกลูก มอกไก่กูบ่ยอม มันผูกหื้อมึงเอาควายมาเลย กูจะมาสู้กั๋นกับมึง ตึงบ่ยอม แสดงพญานี่บ่มีศีลธรรม ก้านแต่บ่ยอมก้าน ไก่ตั๋วก้านน่ะ กำนั้นจะเขี่ยเอาควายมาจน นี่ บ่ปอเต้าอี้ ถ้ากูก้านมึง แต้นเมืองแห่งนี้ จะยกได้ปันไว้ ถ้ามึงแป๊กู จะเอาน้องไท้เป๋นเมียร่วมข้างมึงมา พญาต๋นนี้ ใจ๋บาปฮึกหนา สัจจะวาจาผิดแต่จะได้ จะเอาหื้อได้ ใค่ได้เมียเปิ้น สั่งเอาควายมาจน ถ้ากูก้านมึง กูจะยกแต้นบัลลังก์คำเหลืองหื้อมึงเป๋นกษัตริย์เลย นี่ กำพญาน่ะ ว่าขนาดนั้น กำพร้าคนใจ๊ กำพร้าใจ๊เดียว ปอกบ้านใจ๋ใจ๋ อู้จ๋าบรรยายแต่เก๊า หื้อเมียมิ่งขวัญนางงานั้นเล่า เปิ้นเป๋นเจ้าอาธรรม วันพูกนี้ เปิ้นสั่งขับจำ เอาควายดำเข้าจนต่อสู้ มาเป๋นกำเกื้อน โอ้ นางงาเหย จะหื้อกูปี๋เยียะสันใด บัดเดี๋ยวนี้ไก่จนแป๊เปิ้นแล้ว เปิ้นบ่ยอมแป๊ สั่งเอาควายไปจนไปต่อไปลองแหม เอาไปสู้แหม กูปี๋จะเอาตี้ไหนมา เถิงวันนี้ควายตั๋วยังบ่มี ไก่ยังบ่มี นางงาเมียสาวฟังกำผัวอู้ ถอดธรรมรงค์แหวนน้อย แล้วอธิษฐานโดยกำเรียบร้อย หื้อผัวแห่งเจ้านั้นกา เจ้าก็ระนึก สวดเล่าคาถา หาพยัคฆ์โขยังเสือโคร่งเฒ่า นางธรรมรงค์ เออ นางธรรมรงค์ว่ะ นางบัวงา ถอดเอาธรรมรงค์ก็คือแหวนออกจากนิ้ว อธิษฐาน ข้าแด่พระองค์สิ่งที่ศักดิ์สิทธิ์ นี่โล ขอให้เสือโคร่งออกมา อีโล พยัคฆ์โขแปลว่าเสือโคร่งนะ หื้อเสือโคร่งนี่จะไปต่อสู้ ตะแลงเป๋นควาย เอาเสือโคร่งมาเป๋นควาย ควายกับเสือนี่มันจะถูกกั๋นเนาะ อี่ป้ออี่แม่เนาะ เจี้ยเสือมันตึงกิ๋นควาย เสือแผ้วกิ๋นหมา นี่เสือโคร่งนี่มันกิ๋นงัวกิ๋นควาย จะเอาไปสู้ควายเจ้าพญา นางกษัตริย์จะอธิษฐานถอดแหวนออกมาละ ชิว เอา จ๋นยังเสียโขงเฒ่าตี้เกยจ้วยเหลือ นาหลวงต้งเฒ่า ยามเมื่อตี้รันบ่วงก้อง แหมสักกำเสียง ฟังเสียงคางร้อง อุ้มอุ้มพดเหล่าออกมา เสียงฮ้องออกเหล่ามาแล้ว อุ้ม เอา อุ้ม เอา อุ้ม มันน่ะเสียงมันฮ้องเนาะ มันอย่างแมวนี่ ออกเหล่ามาหลายโตเตล่ะ นางเนี่ยก็อธิษฐานจิตก๋ายเป๋นควาย ฮ้องอุ้มอุ้มพดเหล่าออกมา เจ้าก็เรียกร้อง หื้อเสียหลายนักหนา วันพูกจะป๋าไปจ๋นต่อสู้ แป๋งเป๋นหิงสา ควายดำเข้าตู้ จ๋นควายพญาตันเต้า กั๋นแจ้งรุ่งมา เถิงยามรอดเจ้า ก็ไปเข้าเฝ้าต๋ามกำ เสือลายตั๋วนั้น เป๋นควายดำขำ ตั๋วบ่ปองาม ฮ้างหลายก๋านเบ้อ เปิ้นเอาควายดำเนาะ ควายดำควายแดงนี่มันแฮงอย่า ควายตั๋วนี้สดออกมาแต๊เป๋นฮ้างเสีย ต๋ำแอะแต๊ ลายเบ้อเหียลูก ลายอย่างเสือนี่ คนหันใค่หัว ตี้เขามาเง้อ ว่าแป๊แต๊เน่อควายนี้ ขาสั้นหางเหี่ยว ตันต่ำขี้ตี้ ควายเล่นบ่เกยหันมา จะอี้ไห้แต๊มอกแมวกับหมา หมดปัญญาตึงสู้บ่ได้ คนปากั๋นใค่หัวเขา เฮ้อ บ้าไอ้กำพร้า เนี่ยก็ควายมึง ลายต่อแต๊ต่อแต๊ ทำโม แข้งสั้นแอะแต๊ เหี่ยวหางยาวจัด ลาดหางเหี่ยวเหียลูก ควายเปิ้นก็ไล่ตังหลังจ๋องกะ เขาว่งกะ อันนี้ผาต๋าย จะไปจู้ควายพญาได้จะใด นี่ คนตังหลายว่ากำแสบไหม เล่าบรรยายสะต้าน ควายฮ้างเสือบ่กั๋วสะต้าน หกเข้าสะบั้นกัดคอ ควายพญาเต้าต๋ายเหี่ยงอกกอ บ่ตันได้หยอเข้าคิดสักหน่อย หื้อนั่นแน่ หล่อเข้าใส่ปุ๊บ ควายเจ้าพญาบ่ตันได้คิด ตันได้ก้มเขาได้อะ ควายไอ้กำพร้าเนี่ยเป๋นเสียลูก เป๋นจาดเสีย เป๋นมะแป๋ง โล่นเขากัดคอขบคอเลียดเฟ้อเลียดเฟิ่น ควายพญาเต้าต๋ายเหี่ยงอกกอ บ่ตันได้หยอเข้าคิดสักหน่อย เลือดแดงไหลเป๋นตางเป๋นฮอย ขาวเต็มสนามควงคุ้ม ดูเลือดงัวเลือดควาย คนก็ฮกไปผ่อกั๋นลุ่มๆ ว่ามันมีดีหยังจา ไอ้กำพร้ามันเก่งเหลือต๋า เจ้าพญาบ่ยอมดังอั้น กูบ่ยอมนะ ไก่กูก้าน กูบ่ยอมก้าน เดี๋ยวควายกูก้าน กูก็บ่ยอมก้าน พญาตั๋วนี้เป๋นคนมีศีลมีธรรม ศีลธรรมไม่มีประจำใจ เนี่ย เปิ้นฮ้องว่าคนมีศีล เป๋นเจ้าฟ้าเจ้าแผ่นดิน เป๋นเจ้ากษัตริย์ ปกครองเมืองปกครองคน แต่บ่มีศีลธรรม ใค่ได้เมียเปิ้น บ่ยอมลูก ควายเจ้ากำพร้านี่สนัดเนี่ย ยังบ่ยอมดังอั้น บอกเอาจ๊างมาจ๋นกั๋นแหมตัง บ่ยอมป๋งวางง่ายซ้ำ ลูกเอาไก่มาจ๋นแล้วก้าน เอาควายมาจ๋นก้าน ได้เขียเอาจ๊างมาจ๋น ง่ายซ้ำ จิตใจ๋มันใค่ได้เจ๋นล้ำ เมียมิ่งแก้วคนใจ๋ บ่ฮู้ศีลนึกละอายแก่ใจ๋ สั่งกำไปเอาจ๊างจ๋นสู้ เขียเอาจ๊างมาแหม เอาจ๊างมา เจ้าก็ต๋ามกำ บ่ได้หลิ่งลู่ ขอราชสีห์ป่าไม้ ตี้เกยจ้วยเหลือคนหลัง หนหลังกาไว้ เป๋นจ๊างก้างางอน นี่ ไปปะใส่ราชสีห์ตี้เกยจ้วยไว้ เอาราชสีห์เนี่ยก็คือสิงโตเนี่ยมาเป๋นจ๊าง ป๋อมเป๋นจ๊างมาแหม แป๋งเป๋นจ๊างก๊างางอน สีหะเจ้าป่าเป๋นร่างแห่งต๋น เป๋นกุญชรจ๊างตั๋วเอกอ้าง เอาไปจ๋นกั๋น จ๊างสารสะบั้น กับพญาใจ๋มันต่ำจ๊า เอาไปสู้กับพญาใจ๋ต่ำจ๊า ฝุ่นกุมสนาม ขึ้นบนเมฆฟ้า สัตว์ใหญ่ต่อหน้าจ๋นดัน โน่ จ๊างจ๋นจ๊างนะ กุนมุกุนมุมกั๋นเต๊อะ ผ่อหาคนปอบ่ฮู้หัน ต่างตั๋วตกมัน ยันหน้าต่อสู้ จ๊างพญาเสียงดังอุดอู้ แป๊แก่สีหา เต้าลม โก๋นลังงัง ต๋ายเหียสนาม มูบลงก้มงม พญาถอดหน้ายินอาย สามครั้งแล้ว สู้ตึงบ่ไหว มันบ่ยอมในกติกาตั้ง ขอจบข่าวสาร เอาไว้เป๋นบั้ง ยั้งไว้เต้าอี้ ฟังไปก่อนแลนายเฮย บทตี้ 6 เนาะ ปางเมื่อพญาน่ะเป๋นคนใจ๋อาธรรมกำจ๊า ใค่ได้เมียเจ้า กำพร้า ก็เลยสั่งเอาไก่ไปจ๋น สั่งเอาควายไปจ๋น สั่งเอาจ๊างไปจ๋น เป๋นอย่างใด อี่ป้ออี่แม่ลองฟังกั๋นไปแหมเนาะ เจริญพรเน่อ โยมแม่บัวคำเนาะ เข้ามาฟังแม่นิตยาเนาะ หลายตี้แม่แปงเนาะ บ้านเฮานี่ก็ฟังเหมือนกั๋น ตางเฟซบุ๊กไลฟ์ เฮาวิทยุ ถ้าฟังก็ 106.50 เนาะ ไหลขึ้นไป ฟังในวิทยุก็ได้ เสียงจะชัดเจนอยู่ เพราะมันเป๋นก๋านเกาะสัญญาณตางสถานีเนาะ ต๋อนตี้ 7 นะ ฟังไปอี่ป้ออี่แม่เนาะ บทตี้ 7 บ่เสร็จเหมือนแล้ว กำพร้าหน่อแก้ว สู้ต้าต่อจ๋น ฮบสับจ๋นแป๊หลายครั้งหลายหน จาวเมืองผู้คนก็หันต่อหน้า พญาธรรมเอาเปรียบนอนลา ผิดกติกาว่าไว้ ไก่จ๋นไก่จ๋นควาย กำพร้าหน่อไท้ เอาแป๊จ๋นได้ทุกที บ่เต้าแต่นั้นหน่อเจ้าสาลี ก็โดนลาวีหลายครั้งหลายตาง ยังโดนกวนโดนลาวีข่ำขาเปิ้นอยู่ เอาจ๊างมาจ๋น พญามันอ้างหวังจะเอานางน้องจันทร์ นางงาสาวจีมาอยู่เฟื่อฟัน นั่งเคียงบาทห้องเตวี กำพร้าบ่าวน้อยเอาราชสีห์ แป๋งก๋ายวังคีเป๋นจ๊างเอกอ้าง จ๋นจ๊างพญาต๋ายเหียกระด้าง ลวดตกกาตางตี้ฮบ มันบ่หนำใจ๋เจ้าพิษลบ สั่งกำเป๋นถ้อยแฝงใน หื้อมึงกิ๋นจ๊างของกูตี้ต๋าย อย่าเลยไป 3 วันล่วงค่ำ ดู นี่เขาว่าคนกึ๊ดจะโกงเนาะ กึ๊ดจะโกงบ้านโกงเมือง จ๋นไก่ก้าน จ๋นควายก้าน จ๋นจ๊างก็ก้าน เอาเข้า เอาเข้า บ่มีหยังต้าเปิ้น ถ้าว่า 3 วันมึงกิ๋นจ๊างกูตี้ต๋ายนี่บ่เสี้ยงนะ มึงโดนฆ่าตัดคอแน่ นี่ ถ้ามึงกิ๋นควายภายใน 3 วันนี่บ่เสี้ยง ดู คนตึงคนเขยกิ๋นจ๊าง คนตึงคนเขยกิ๋นควาย อี่ป้ออี่แม่ เนี่ย คนมันมีศีลธรรมตี้ไหนหั้น เจ้าน่ะจะมีปัญหา จะมีปัญญาไปต่อสู้จะใด อี่ป้ออี่แม่ลองฟังกั๋นไปเนาะ ฟังหื้อได้อรรถรส แล้วก็ฟังมีคติประจ๋ำใจ๋ตวย กูตี้ต๋ายไปเลย 3 วันล่วงข้าม จ๊างใหญ่ตั๋วงาน พญากล่าวซ้ำเป๋นกำความหวังแป๊ มันกึ๊ดเอาเมียของเปิ้นแต๊ๆ ใจ๋ขาดข้ออาธรรม หื้อคนกิ๋นจ๊าง 3 วันหนาน้ำ แกล้งเยียะกระทำ ใผจักเยียะได้ มันสั่งกำไปเป๋นกำฮ้อนไหม้ กำพร้าบ่าวนายหนอพระ เลยกึ๊ดหาฮุ่งเฒ่าบ่ละ ตี้ลักกิ๋นข้าวเดิมมา ฮุ่งเฒ่าฮู้แล้วยังกติกา เจตนากำพร้าหนอเนา กึ๊ดใจ๋ได้ มีพญาฮุ่งเฒ่า ตี้เกยจ้วยเหลือไว้ ขอมาจ้วยข้า พญาฮุ่งเฒ่าอยู่ตังใด เมื่อได้ยินเสียงข้าวอนไขจ๋า ขอหื้อบินมาบัดเดี๋ยวนี้ มากิ๋นซากจ๊างแห่งพญานี่กำเต๊อะ มาจ้วยข้ากำเต๊อะ เอี้ย นี่ ยังกติกาเจตนากำพร้าหนอเนา แถลงเป๋นมานพหล่อเบา ผิวพรรณวันคิงละไม้ เข้ามากิ๋นจ๊างพญาเต่าไทย จ๋นหมดได้ตันขวัญ ดูกก๋างบ่ไหว ฮุ่งเฒ่ากิ๋นสัน สร้างรูปพรรณเป๋นเจ้าหน่อน้อย พญาจ๊างแป๋ง พญาจ๊างว่ะ เอาพญาฮุ่งแป๋งร่างเป๋นบ่าวน้อย เหมือนกับมานพกำพร้า เข้ามากิ๋นลูก อดใส่ปาก อดใส่ปาก หมดเรื่อง ดูบ่คายเลย นี่ สร้างความเจ็บใจ๋พญายอดซอย บ่ปงวางไปต๋ามนั้น สั่งหื้อกำพร้าหน่อลาเจียงจั๊น แข่งเฮือลำกาสะเปา บ่ฮู้ สั่งนึ่งเยียะนึ่ง เดี๋ยวเขไปสั่งแข่งเฮือหำเมาะ มันตึงบ่ละใค่ได้เมียเขา กึ๊ดจะเอาจ๋นเป๋นจ๋นได้ ส่วนบ่าวเด็กจายวัยนาคต่ำไต้ ยังฮักษาบาดาลปืนน้ำ ขอหื้อจ้วยตั๋วหน่อลาบุญกำ แป๋งเป๋นลำเฮือสะเปา เถิงวันพูกนี้ เจ้าอินทร์ลงเหลา จะไปสู่เหลานาตี้น้ำกว้าง พญาเจ้าเมืองสั่งหื้อ อะหยังมึงก็ชนะกูหมดแหมอย่างเนี่ย มึงชนะกูบ่ได้แน่ หื้อมึงนะ เอาเฮือสะเปาตี้มีผีพายเนี่ย 20 คนนี่นะ มีคนพายเฮือเนี่ยนะ อย่างเปิ้นแข่งเฮือเมืองน่านเนี่ย ถ้าว่ามึงก้านกูนะ กูจะเอาเมียมึงโล ถ้าว่ามึงแป๊กู มึงเอาแต้นคำเหลืองไปเลย เอาปราสาทหอคำกูไปเลย นี่ สั่งกำละ เจ้ามานพกำพร้าเนี่ย เจ้ากำพร้าก็เลยไหว้หาพญานาค ตั๋วตี้เกยติดแฮ้วโล พญานาคมาติดแฮ้ว ตี้ติดแฮ้วขนหน้าแข้งผีหัวหลวงนั่นนะ ตี้ตั้งเก๊าหนตี ตี้อี่ป้ออี่แม่ฟังมานะ ผีหัวหลวง ฟันขนหน้าแข้งหื้อเจ้านี่โล เอาไปก้องพญานาค ได้พญานาคมา ได้จากนั้นมาก็เลยฮ้องหาพญานาคเนี่ย หลังจากนั้นจะเป๋นอย่างใด อี่ป้ออี่แม่ฟังไปแหมเนาะ นี่ นาตี้น้ำกว้าง เสนาทหาร พญาอยู่สร้าง ผีพายเฮือเป๋นร้อย ตกปั้นสะเปาของเจ้าหน่อน้อย มีก้าตั๋วเจ้าจายเดียว นาคน้ำเป๋นเฮือ ตั๋วยาวเป๋นเกลียว ต๋าเขียวดุดัน หน้าดีสวกกา โดดเล่นน้ำ ปรึ๊ด ปรึ๊ด หั้นก็เป๋นพญานาคโล ต๋าแดงขะลึง สวก เฮือเจ้าพญาปุ้งออกนำหน้ากลางนาวาแม่น้ำ คนพายแข่งขันดันฟองจันจัน เพราะกั๋วกำเจ้าพญา นั่งหน้ายิ้มเยาะ เอิ้นกล่าวกำจ๋า มึงหมดปัญญาจะสู้กูได้ พญานั่นนั่งอยู่หัวเฮือลูก สั่งทหาร เสนาทหาร 100 กว่าคนพายเฮือ ยิ้มเยาะเปิ้น นี่ เอา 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 แน่จริงมึงพายมาเลย ของกูมี 100 คน มึงคนเดียวพายเฮือ มึงจะพดเถิงไหน กูใค่หันมึงเหมือนกั๋น เอ้ยละ ใค่หัวลั่นบ้านลั่นเมือง ใค่หัวลั่นน้ำลั่นหนองหั้นนะกะ นาคน้ำเป๋นเฮือ ตี้คิงเข้าใก้ ปุ้งเข้าไปบ่ละ ตี้หางดิ่งหัว น้ำซัดเผอะพะ มุกเมือกใส่เฮือพญา หือ คนผายเป๋นร้อย บ่อาจอาสา แฮงนักนาคา สู้ตึงบ่ได้ ส่วนเฮือพญา ปิ้นคว่ำลงใต้ แตกลำไปก๋างน้ำ พญานาคน่ะตี๋น้ำบ่มเดียวนะ พญานาคตี้แป๋งถลังตะแลงเป๋นเฮือเจ้ากำพร้านะ ตี๋เฮือกำเดียวบ่ดาย น้ำแตกบุ้มเมือกขึ้นมา ลูกน้องของพญา 100 คนตกลงน้ำต๋ายกั๋นหมด พญาน่ะก็อยู่เฮือ หัวเฮือก็ต๋ายตวยกั๋น แตกลำไปก๋างน้ำ คนป้ายต๋าย วิดโตนท่มถ้ำ ต่างคนต่างว่ายหาหิม พญาใจ๋บาป ตึงตี้ปัดสิม บ่มีใผเลยจะจ้วยไว้ได้ ลวดต๋ายโหง จ๋มปื้นลุ่มใต้ก๋างฟองสนตี้นั้น คนตังหลาย ผ่อได้สะต้านจบสิ้น กั๋นหั้นพญาลวดเป๋นอาหาร เหยื่อปูเหยื่อป๋า เพราะความกามา ศีลผิดธรรมผิดข้อ เสนาอามาตย์ต่างคนต่างรวมใจ๋กั๋นจ้วย เพราะพญาเนี่ยเป๋นคนใจ๋จ๊าอาธรรม ดิ๊กน้ำต๋าย ปอกบอม ปอกบอม จ๋มลงในน้ำ เสนาทหารตี้รอดก็รอด ตี้ต๋ายก็ต๋าย ว่ายหาฝั่งหมด ใผจ้วยใผบ่ได้ พญาต๋ายกำนั้น เรื่องมันจะจบไหนป้ออี่แม่ พญานี่จะต๋ายปุ๊บ ไปเกิดเป๋นพญาแถนน่ะ นี่ ไปเกิดเป๋นพญาแถน ตวยจะเอาเมียเปิ้นจ๋นได้น่ะ ผิดธรรมศีลข้อบาปกรรมตั๋ว มาปานแปดปอ เสี้ยงกรรมจีวีมวยม้าง จิตทอดจากก๋าย ไปติดเขินข้าง เป๋นผีเฝ้าน้ำวังเย็น ใจ๋ติดใจ๋มัก นางงาคนเป๋น จะเอากรรมเวร เป๋นเมียจ๋นได้ อย่างกำสวรรค์นะกะ บ่ได้เป๋นคน ขอโดนเป๋นเมืองผี บ่ได้เป๋นสาวจี ลังได้เป๋นแม่ฮ้าง เอกะเสียว่าตั๋วต๋ายลูก ใค่ได้นางงาไป กึ๊ดจะฆ่านางงาหำละ โอ้ ม่วนเด้อ อี่ป้ออี่แม่เด้อ อันนั้นจะไปจ้างแมงป่องนะ ไปจ้างแมงป่อง ไปจ้างสัตว์สะปะ จ้างเหี่ยวก๋า จ้างเหี่ยวนกเก๊า ไปฮ้องเอาขวัญ เลยเป๋นตี้มา ถ้าอี่ป้ออี่แม่ได้ฟังนิยายเรื่องนี้จะฮู้ว่า เนี่ยหยังบ้านเฮาถึงมีก๋านฮ้องขวัญ เนี่ยหยังเวลานกเก๊าฮ้อง เปิ้นว่ามันเป๋นคืด เนี่ยหยังบางอ้อล่อ บางมาฮ้องเอาขวัญคน มันจะมีในธรรมเรื่องเนี่ย ตี้อาตมาภาพเอามาก่อนเป๋นข่าวเนี่ย ธรรมเรื่องกำพร้านางงาเนี่ย บางอ้อล่อฮ้องแหมนะ จะมาฮ้องเอาขวัญนางงา โอ้ ม่วน อี่ป้ออี่แม่ลองฟังกั๋นไปเน่อ จะเอาเป๋นเมียจ๋นได้ ฟังกั๋นไปแหม ลวดต๋ายสู่ปื้นลุ่มใต้ สิ้นพิลาไลยมวยม้าง กำพร้าเด็กจายก็ปิ๊กตูบล้าง อยู่กับน้องเนานาลี นางงาเมียฮัก ยอดเจ้าสาลี ฮักษาปานี อยู่กิ๋นอยู่สร้าง เก่งบ่แป้ฟ้อง ผีต๋ายกระด้าง พญาธรรมต่ำจ๊า มันได้ต๋ายไปสู่เมืองฟ้า จ๋มน้ำคว่ำหน้าจีวัง เป๋นผีไปแล้ว มันติดใจ๋หวัง ใค่ได้นางงาเป๋นกู้อยู่เฝ้า บ่ได้เป๋นหยังคน ตั๋วคิงน้องเนา เป๋นผีก็เอาบ่ละ เนี่ย แหนมว่าตั๋วมันจะขี้เดียด จะหาตางใดมาแอม พญาใจ๋บาป กึ๊ดแล้วกึ๊ดแถม พระจันทร์เดือนแหมยังฮู้ตี้บาง แล้วมันตึงได้น่า จะหื้อนางต๋าย เป๋นผีกระด้าง นั่นคือหนตางกึ๊ดไว้ เป่าหาคนหัน ไปฆ่าน้องไท้ เพราะมันใค่ได้เอามา ใผจ้วยได้นั้น กูจักเมตต๋า เอาผาสาทมาวางไว้ตังมัน กูจะยกผาสาทหื้อเกิ่งนึ่งเลย ถ้าว่าคนใดฆ่านางงานี่ได้ กูจะเอามาเป๋นเมียผี กูเป๋นผี กูก็ต้องได้เมียผี เอี้ย ยกหื้อกิ๋นเมือง มันได้ขีดขั้นเป๋นผีติดปันวันก้อง เพราะมันใค่ได้นางงาอี่น้องห้าคน เกี่ยวข้องต๋ามลาย ถ้าใผไปฆ่าหื้อนางงาต๋าย จักหื้อเวียงใจ๋นางแต้นอยู่สร้าง จักมีใผคนใดกล่าวอ้าง เจิญฟังแนวตางปี้น้อง เล่าสู่กั๋นฟังก่อนแลนายเฮย นี่ จะได้กำได้อี่ป้ออี่แม่ หอกคนเฮา กึ๊ดชั่ว กึ๊ดทำตี้บ่ดี จะเล่าไปแหมเกิ่งนะ เล่าไปแหมเกิ่งตี้ว่านางงา จะต๋ายกำต๋าย เดี๋ยวถ้าว่าเฮาเล่าไปหมด เดี๋ยวเวลามันก็สั้นสิเนาะ เวลามันไหม้ก้นมาก็จะบ่จบได้เนาะ บทตี้ 7 จบไป ปางเมื่อนางงา มาอยู่กับเจ้ากำพร้าละ เพราะว่าได้ชนะ หรือว่าได้แป๊แก่เจ้าพญาใจ๋อาธรรมได้ มาฟังนางงาต๋อนตี้ 8 เกิ่งเนาะ อี่ป้ออี่แม่เนาะ มันเป๋นสันใดเนาะ บทตี้ 7 บ่เสร็จบ่แล้ว ก้อยฟังเน่อแก้ว บท 8 ติดต๋าม พญาต๋ายปู๊น ใจ๋ข้องติดหาม ใค่ได้นางงาม มาเป๋นกู้เฝ้า เป่าหาคนใด ไปฆ่าตั๋วเจ้า สาวนางงาอี่น้อง สัตว์ตังหลายในห้องเต็ดต้อง ก็ปากั๋นต้องฟังกำ แมงป่องฟังแล้ว ว่าข้ามีหาง จะเอาปิ๊ดวางใส่นางสาวน้อย แมงป่อง โอ้ เดี๋ยวก่อน ไปเป๋นหยังพญาใค่ได้กา ข้านี่ปิ๊ดแลเปิ้นหมด เดี๋ยวข้าจะเอาไปจี้มันหื้อมันต๋าย ข้าจะได้กิ๋นบ้านกิ๋นเมือง ถ้าว่ามันมาแจ้งเจ้าย่องย่อย เอาหลัวนึ่งเข้าเมื่อเจ๊า จะไปจี้ตั๋วหื้อนางกาดก้อย จ๋นป้อเสี้ยงจี้วัง ยามแจ้ง ยามเจ๊าแจ้งรุ่ง แมงป่องบ่หันจะฆ่า ตันควันบ่ใจ้น้องเนา ลูกแมงป่อง ข้าอาสาจะไปฆ่า จะไปบ่มอยู่ก๋องหลัว ถ้าวันนั้นมันนึ่งเข้านะ ข้าจะไปจี้มันสักกำ นี่ เสียว่าจับวันนั้น เจ้ากำพร้าฮู้ตันลูก เลยลึกนึ่งเข้าแตนเมียเหีย นี่ บ่ใจ้น้องเนา เป๋นว่าผัวแป๋ง กำพร้าต้องเต้า เอาหลัวดังไฟแต่นั้น เก๊าหัวตี๋ ผีเจ้าเจียงจั้น อู้กั๋นตกลงต๋ามกอง ผีอี่ค้อย มันฮู้เลยมาสนอง บอกต๋ามกองแมงป่องจะฆ่า เพราะผีอี่ค้อยอยู่ตวยอะ ว่า โอ้ ไอ้กำพร้าเฮ้ย วันนี้หื้อลุกนึ่งเข้าเน่อ เพราะว่าเมียเจ้าน่ะ แมงป่องจะมาฆ่านะ ไอ้ผีเจ้าพญามันตวยจะมาเอาจ๋นได้ ฮอดวันต่อมา งูตั๋วสวกก้า เห่าฮอมผิวดำมีปิ๊ด จะฆ่านางต๋ายหื้อวายจีวิต ไปขดอยู่ท่าระวัง ในไหนึ่งเข้า อยู่ข้างฮิมตาง จะซกยิงนาง ยามเมื่อนึ่งเข้า งูเห่าก็จะไปฆ่า จะไปขดอยู่ในไหเข้า ถ้ามันจกไหเข้า จะไปนึ่งมันได้ กูจะซกหื้อมันต๋าย ลูก เป๋นงูดำ ไปขออยู่เฝ้า แผนก๋านดีกึ๊ดไว้ ผีค้อยฮู้หัน บอกหื้อหน่อไท้ ลุกนึ่งเข้าแตนนาง ดังไฟก่อนเน่อ อุ้มไหขึ้นสาง เอาไปวางหม้อนึ่งเดือดขึ้น นี่เหรอ อุ้มไหเข้าใส่เต๋าไฟเลย ถ้าไปวักเข้าใส่เตื้อไหเหรอ เอาไหเข้าตั้งก่อยวักเข้าใส่มันลุ้นเนี่ย มันเป๋นงูเห่าต๋ายอยู่ในหั้นเนี่ยกะ งูเห่าบ่ไหว ฮ้อนไตลุ่มตื้น ถังใส่ตั๋วมันลั่งๆ เลยบ่ได้ฆ่า หนสองแหมครั้ง ไปบอกผีเจ้าบ่ดี ยามเมื่อนั้นมีนกเก๊าผี มันอ้างมันมีคาถาเรียก ตอง นกเก๊ามีคาถาจะกู้แมบ กู้แมบเนี่ย กูจะไปฮ้องเอาขวัญนางงา ถ้ามันหลับไป กูฮ้องเอาขวัญมันก็จะไปว้อยๆ คนสบายกระจ่างนะ เนี่ยเป๋นหีบเป๋นฮ้อยบ้านเฮา ไปเอาหลัวนึ่งข้าวเจ้า เปิ้นว่าบ่ดีนะ เปิ้นเอาไว้เหียก่อน เนี่ย นึ่งข้าวไห เปิ้นหื้อขวบ หื้อขวบหม้อนึ่งไว้เหีย ขวบหั้น ไหข้าวไว้เหีย เห็นเอาหยังงำไว้เหีย เปิ้นมีฝา มีฝองงำไหลูก เนี่ย เปิ้นเลยเป๋นหีบเป๋นฮ้อย ถ้านกเก๊ามาฮ้องบนหัวก็ดี มาฮ้องบนป๋ายไม้ป๋ายตอก บนเขตบ้านขวางบ้านก็ดี เปิ้นว่าเป๋นลางบ่ดี คนในบ้านจะเจ็บจะป่วยนะ อี่ป้ออี่แม่นะ อันนี้เป๋นเรื่องแต๊ในธรรม นกเก๊าจะไปฮ้องเอาขวัญหลวงกู้แมบในกระได จะฮ้องได้บ่ได้ ลองฟังผ่อเน่อ ลอกุกฮ้อง ตี้ยังลุ่มห้อง จะไปลองกุกฮ้อง กุกกุกตังตัง ฟังมันเอิ้นฮ้อง ตี้จอกหลังคาเสียงเย็น ผีค่อยมันฮู้ จวนตึงกับเห็น ไปไล่คบหยังนกเก๊าฮ้องตัง เนี่ย ผีอี่ค่อยกับเห็นไปไล่คบ นางรอดต๋ายบ่ตกสะหลัง มาพดยังรอบนี้ รอบนี้นางจะมาต๋ายเพราะบ่างอัวลั่ว บ้านเฮาฮ้องบ่างอ้อล่อ บางคนก็ฮ้องว่าบ่าง บ่างหลวง เอ๊ะเนาะ มันลักษณะเหมือนหมาน่ะ มันมีปีกเนาะ เนาะ บ้านเฮาแต่ก่อนยังฮ้องอยู่ บ้านเฮาเป๋นละอ่อนยังตันได้ยินอยู่ อาตมาภาพเป๋นละอ่อนยังได้ยินอยู่ ก้องอย่างก้องหลับ หมดเดิ็ก ตี 1 ตี 2 ถ้ามันฮ้องนี่ แม่อุ้ย แม่หลวงในฮ้องนะ เข้าใจ๋ แม่แป้นมือใส่ตะกร้ามเบ๊ะอะ ลุกมาดิ ขี่นอนคว่ำ มันว่านะ ถ้านอนคว่ำมันจะฮ้องเอาขวัญเฮาบ่ได้ ถ้านอนหงายมันฮ้องเอาขวัญเฮาหงาย มันว่านะ บ่างอัวลั่วนะ มันจะเซาะกิ๋นศพ กิ๋นซากคน แต่ก่อนเปิ้นเอาศพฝังลูกเนาะ สมัยยุคก่อนๆ เมื่อ 40-50 ปี๋เปิ้นฝังศพ ถ้าว่าบ่างนี่ฮ้องปุ๊บ คนก็เป๋นสบายละ คนสบายกับคนป่วย ป่วยก็ต๋าย บ่างเนี่ยมันจะไปขุดคุ้ยกิ๋นศพอย่า มันลักษณะเหมือนกิ๋นของต๋าย นี่ บางตี้ก็ไปเซาะกิ๋นหม้อข้าวหมากนะ ไปกิ๋นหม้อข้าวหมาก ปึ๊ดกิ๋นหม้อข้าวหมากก็มี เป๋นละอ่อนยังตันได้ยินเสียงมันเย็นเนาะ มันฮ้อง ว้อย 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 อย่างกับฮ้องว่า มาเพ่ มาเพ่ อย่างนี้ รอบนี้บ่างอัวลั่วก็ไปฮ้อง ฮ้องเอาขวัญนางบัวงา นี่ จะได้บ่ได้เนาะ โหดมารอบนี้บ่างลั่วอาสา มันจะไปบอกจี้ ผีเจ้าพญาป๋งวาง ตั๋วเต้าหมามีปีกมีหาง ฮ้องขวัญจมค้าง เอานางน้องเนา เกาะป๋ายไม้สูง ฮ้องเอาขวัญเจ้า เสียงเย็นวอยอ้อลอ ออดอ้อออดอ้อ ฟังถี่ฟังท่อ มาเพ่ มาเพ่นางเหย บ่างตั๋วนั้น เอิ้นเรียกวอนเหย จิตนางก็เลยออกไก๋กวดจอย จิตนางก็เลยออกจากหั้น อี่ป้ออี่แม่นี่ ออกจากก๋ายจะต๋ายกำต๋าย จะเป๋นสันใดเนี่ย อี่ป้ออี่แม่ลองฟังไปเนาะ เพราะเวลามันจวนแต้ม เดี๋ยวมันจะเวลามันจวนแล้ว เฮาก็บ่ได้มีก๋านโทรเข้ามา ก็จะบ่ได้อู้ได้จ๋ากั๋นเนาะ อ้อ มาตึกตี้ว่า บ่างอัวลั่วฮ้องเอาขวัญเนาะ อี่ป้ออี่แม่เนาะ นางก็เลยจิตถอดออกจากก๋ายในวันนั้นนะ ตี้จิตออกจากก๋าย ฮ้องเอาขวัญนาง เปื้อจะเอาไปสู่หื้อเจ้าพญาใจ๋บาปอันต๋ายเป๋นมรณะเป๋นผีไปแล้ว กรรมดีตี้เกยสร้าง ก็จ้วยนางบ่ได้ เพราะว่ากรรมเวรของเปิ้นมีลูก กรรมเวรของเปิ้นมี ใผจะตวยไปเอาขวัญนางได้ โอ้ จัดม่วนนะ กำนั้น ใผจะไปตวยเอาขวัญนางงาได้ ผีน้อยนี่จัดเก่งอะ สุดท้ายไปตัดเอาลิ้นบ่าง บ่างเลยบ่มีลิ้นนี่นะ แต่ก่อนบ่างเป๋นฮ้องลิ้นสองแฉกนี่เนาะ มันจะเป๋นอย่างใด อี่ป้ออี่แม่ก้อยฟังกั๋นไปเนาะ บทนี้สรุปได้ว่า กรรมแห่งเจ้าพญา เป๋นคนใจ๋จ้าอาธรรมบาป กรรมมันนักหนา เพราะว่าเป๋นคนตี้บ่มีศีลธรรม เป๋นผู้นำคน เป๋นผู้ตี้ฮู้ เป๋นผู้ตี้อาสา เป๋นผู้ตี้นำปน แต่ว่าบ่มีศีลธรรม อยากใค่ได้เมียเปิ้น บ่มี ความหิริ หิริคือความละอายแก่ใจ๋ โอตตัปปะคือความเกรงกั๋วต่อบาป หลักธรรมสองข้อนี่ อี่ป้ออี่แม่นะ ใผก็ตึงฮู้นะ ธรรมเป๋นโลกบาลคุ้มครองโลกสองอย่างคือ หิริ ความละอายแก่ใจ๋ สายแรกเข้ามา ใผจ๊า ฮัลโหล เจริญพรเน่อ เออ ป้อสมควร บ้านบัวขอนแหละ เนี่ยมันบ่จะกั๋ว แหละ เอาป้อล้างหน้าเหงาะของมัน แหละ เออ มันแป๊จะได้ไงป้อ มันก็อยู่ๆ อยากใค่ได้นางจัดงามป้อจาย ฆ่าป้อจายมันต๋าย มันก็เรื่องดิ อะตะละละละ เปิ้นเอาเมียแล้วก็มาเอาแต่คนบ้านบัวขอน ฮะ หลัง แม่ก็ว่า โอ้ ยังอยู่ๆ อยากไปฆ่าเมียเปิ้นต๋ายเหรอ โอ้ ฆ่าป้อจายต๋าย ก็มันฆ่าป้อจายแล้วมันต๋ายป้อ ฆ่าไป 10 เตื้อแล้วมันต๋าย โอ้ มันจึงมีก่ะ ไปฆ่าหมี ฆ่ามันหยัง โอ้ ฆ่าป้อจายดีกว่า ก็มันต๋ายไปแล้ว ปู่พญานี่มันต๋ายแล้ว มัน ถ้าผีก็เอาผีนะ ก็ผีเอาคนได้อ่ะ แต่เอ๊ะ เออ เมื่อกี้เขาแลอย่างคนบ้านบัวขอน โอ้ จังว่าก่ะ ลาบคั่ว ลาบคั่ว วันนั้นป้ออย่างฮู้มานะ ป้อกำนันอย่างฮู้ เปิ้นฝากซองมาอยู่ วันนั้นเปิ้นมาหล่อเตียน นึกว่าป้อสมควรอย่างตี้แรก โอ้ ต้านอาจ๋ารย์ เล่าข่าวกั๋นดีลูก คือกำลังใจ๋กับต้านอาจ๋ารย์เน่อ แค่นี้ก่อน คือคนอื่นเขาโตเน่อ ไหว้สา ไหว้สาครับ สาธุเน่อป้อเน่อ ป้อสมควรบ้านบัวขอน อันนี้เวียงป่าเป้านะ เออ แสดงว่าอันนี้เกาะลิงก์ไปปุ้นนะ ตางแม่สวย ตางเวียงป่าเป้า ถ้าใผจะโทรมานะ ถ้าจะอ่าน เปิ้นจดเบอร์โทรบ่ตันนะ เพราะว่าได้บอกเมื่อต้นรายก๋าน แต่ก่อนผมได้เกาะลิงก์ไปนะ 087-182-0625 เน่อ เดี๋ยวจะบอกแหมกำ มีสายต่อไป ฮัลโหล เจริญพร ฮัลโหล ตางใดจ๊ะ เจ้า สาธุเจ้า บ้านดอนตันเน่อ ลำปาง อ๋อ เฮาเนี่ย บ้านดอนตันลำปางก่อนนะแม่ล่ะ เจ้า แม่สุข บ้านดอนตันลำปางเฮา แม่สุข แม่สุข ข่าวก็ม่วนดีแต๊ แม่ฟังอยู่นี่ แม่ก็มา กึ๊ดอย่างว่าผีต๋ายผีวายหมอนั่นนะ พญานะ มันได้เกิดอยู่เน่อ นั่นน่ะ มันคือมันได้เกิดได้งอกเอ๊ะ เจ้า ก็บ่ตันได้ฝัง ก็มันต๋ายเหีย ตกเหียเหีย แต่ก็อยากจะได้หื้อเปิ้นประกาศ คือจะเอาของเปิ้นติ๊กๆ ไปดีหยัง ไปเอาของเปิ้นแน่เนาะ อ่า ก็มันเป๋นต๋ำนานอยู่แหม มันได้จะนั่นน่ะเนาะ เออ แม่ว่าไปหื้อมันได้เกิดหนูปู่พญานี่เอีย เออ มันมาก็ตึงต๋ายแล้วลูก เดี๋ยวนี้ มันได้เกิดอะ เจ้า ไปหื้อมันได้เกิดอยู่ มันต๋ายลงไปแต๊ ๆ ก็มันเป๋นเตวทัตน่ะ สมัยนั้น ยุคนั้น เออ เอ้ย โอ้ แม่ฟังอยู่นี่ แม่โมโหต๋างอยู่นี่ อีดอก สาธุเน่อ อิน สาธุนะแม่เน่อ เจ้า สาธุ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุแม่ สาธุ สาธุ เจ้า ตังปี้น้องบ้านดอนตันเนาะ เอ้า หลุดไปตะกี้สองสายสามสาย โทรเข้ามาใหม่เน่อ เอ้า ฮัลโหล อ๋อ เออ แม่ยายซิมน่ะ ตะกี้สดเข้ามา แม่เทียนแก้วบ้านหนองยางน่ะ สดเข้ามาตะกี้ ฮับได้ไหม เพราะมันซ้อนเนาะ โทรเข้ามาใหม่เน่อ เอา นี่ไผหมดเน่อ ฮัลโหล เจริญพร ตางใดแม่ บ้านบ่อแฮ้วแหละ โยมแม่หยังหา แม่พิมพ์ ชัดดีละแม่แหละ ตางปุ้น เออ โอ้ ชัดแจ๋วเลย ชัดแจ๋วดีแหละ โอ้ ฟังละม่วนเนาะ พระอาจ๋ารย์ อัน พระอาจ๋ารย์สันติกาหลวงเนาะ สาธุแม่ ม่วนเนาะ อ๋อ ให้ฟังไปนะแม่เนาะ จ๋ำเริญฟังไปเป๋นยาใจ๋นะแม่เนาะ ยุคนี้มันมีไหนละ แต่มันตึง มันได้ใจ๋นะ อ๋อ อินตวยนะบ้าน วันนั้นว่า สาธุนะโยมแม่เนาะ ไปกิ๋นข้าวแลงหยังจ๊ะครับ เออ บ่าแลงนี่ กิ๋นข้าวกับแกงผักกาด อ๋อ ใส่ห่าก็ใส่จิ๊น โอ้ ใส่ตึงจิ๊นตึงห่าเจ้า อ๋อ โอ้ เหมาะเนาะ สาธุนะแม่เนาะ บางคนพวกเขาว่าท่านบ่สบายก็เจ้า เออ วันนั้นไปถอนเขี้ยวใหญ่มา ตุ๊เก๋มันตึงขี้โว้จ้ะนั่นน่ะ มันตึงจะว่า ถ้าอันลับหลังมันตึงขี้เลนจ้ะนั่นน่ะ สาธุนะโยมแม่เนาะ แต่เป๋นห่วงเป๋นหามเนาะ สาธุ เป๋นห่วงได้ หามแต้มได้เตี้ย สาธุเจ้า เป๋นห่วงกระเป๋าเนาะ เป๋นห่วงกระเป๋าหามแต้มเอา เจ้า สาธุเจ้า ฮัลโหล แม่มอนซิม อ๋อ แข็งแรงดีแม่ สุขภาพแข็งแรงดีแหละวันนี้นะ มันแข็งแรงเจ้า เอา ไอ้อันเอ็นดูต๋ามแม่ยายหม่อมเนาะ โอ้ย ไอ้อันเปิ้นไปกิ๋นทุเรียน ฝากหายายหม่อมด้วยเน่อ โทรหาวันนั้น โอ้ย แม่อ่อนขนาดนี้นะ น่าดีเอ็นดูเปิ้นน่ะ สาธุเด้อโยมแม่ ฮะ อีแม่น่ะ เป๋นก๋ำลังใจ๋เน่อ สาธุแม่ ตี้ 29 ปะกั๋นก่อ เออ ปะ ใก้เพียงกั๋นแล้ว แม่จะไปเป๋นพิธีกร สาธุเด้อโยมแม่เน่อ เจ้า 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 แม่ยายซิมนากวม ฮัลโหล เจริญพร แม่เทียน เจ้า อาจ๋ารย์ สาธุโยมแม่ โยมแม่เทียนนะเจ้า โยมแม่เทียนแก้วหนองยาง มานาดูแม่ทะเนาะแม่เนาะ เอา นาดูแม่ทะเจ้า โอ้ บวชดีข่าวเนาะ พระอาจ๋ารย์เนาะ อ๋อ สาธุโยมแม่เน่อ เจ้า โยมแม่ฟังอยู่นะเจ้า สาธุ ขอให้โตเจ้า อ๋อ ก๋ำลังใจ๋ให้นะเจ้า สาธุโยมแม่เน่อ เจ้า ไหว้สาเจ้า สาธุนะ สายซ้อนกั๋นวุ่นวายวุ่นวาย ฮัลโหล นี่ตางใด อันนี้ เจริญพร เจ้า อ๋อ อันนี้โยมแม่อ้อย สาธุเด้อแม่เน่อ เจ้า สาธุ ฟังอยู่เจ้า สาธุ แม่ข้าวแลงยัง แม่ตางบ้าน อ๋อ เนาะ กิ๋นข้าวแลงกับหยังก่อ แก๋งโฮ่ แก๋งโฮ่ ง่ายดีเนาะ สาธุแม่เน่อ เอามาเป๋นก๋ำลังใจ๋ วันตี้ 29 มาอย่างนั้นเจ้า ไปก่ะแม่ ไปอยู่ ไปอยู่ เจอกั๋นวันตี้ 29 เนาะ สาธุแม่เน่อ หลายสายแม่เนาะ อู้คนน้อยนะแม่เนาะ มันจะนี่เนาะ มันจะหมดเวลาเหลือ 4 นาที สาธุแม่ ฮัลโหล ของบ้านโต่งหัวจ้าง เจ้า กราบนมัสก๋ารเจ้า โอ้ 29 ไปก่อนแม่ แม่บัวไข เจ้า ไปก่อน อ๋อ ปะกั๋นปุ้นเนาะ เจ้า เจอกั๋นแหมเนาะ ไปเอาเลขวันนั้นได้ก็บ่ได้ 305 เดี๋ยวก็ ได้น้อยนึ่ง ได้น้อยนึ่ง น้อยไหนๆ เขาว่า 100 คูณ 100 กั๋นใจ้ อาจ๋ารย์ได้ก็ได้นัก 20 บาท โยมแม่ปุ้นได้ ตุ๊เจ้าเต็มซื่อ โอ้ ได้ตุ๊เจ้าอัน 20 บาท แม่ได้เต้าไหร่ สาธุนะแม่เน่อ ปะกั๋นเนาะ เอาสอก็ไม่ได้อะ สาธุโยมแม่เน่อ แม่ ไมค์วิทยุน้อยแม่ เสียงมันสะท้อน ถ้าเฮาฟัง เฮาก็บอกกั๋นเลย สาธุแม่ ปุ้นเฮาไปฟังเลขกั๋นปุ้นกั๋นเนาะ สาธุโยมแม่เน่อ สายมันเข้าหลายนะแม่เนาะ อันนี้ได้แล้ว พระอาจ๋ารย์ แต่ว่าไปอัน รอเตียนจำใหม่ปุ้นนะ ได้เลข แต่ว่าได้เลขแล้ว อันแหละ บอกกั๋นเด้อ วัน 29 นะ สาธุเน่อแม่เน่อ แม่อันหลายสายนะแม่เนาะ เน่อ ไปตวยพระอาจ๋ารย์สำริด อ๋อ สาธุเน่อแม่เน่อ รถสามคันกั๋นไปอะ ล่ะ สาธุแม่เน่อ แม่ มาอันหลายสายซ้อนเข้ามานะแม่เนาะ สาธุเน่อ เจ้า เจ้า เจริญพรเน่อ ฮัลโหล แม่บัวเย็นศรีหมวดเกล้า เจ้า นมัสก๋ารพระอาจ๋ารย์เจ้า เจริญพรนะแม่เน่อ เจ้า นอนฟังอยู่กั๋งวันเนาะ นั่นเนาะ ฟังกะแค้นกะ แล้วจะมาก่อ มจร นี่ ไปก่ะแม่ 29 นะ เออ เดี๋ยวเฮาไปเจอกั๋นปุ้นเนาะ สาธุนะแม่เนาะ เจ้า สาธุเน่อ เจริญพร เจ้า ฮัลโหล แม่ศรีกุล ตันดุระ ครับ ไหว้สา เจริญพร วันนี้บ่ใค่หัวเนาะ เจ้าโลกมาต้องใค่หัวกะ สไตล์เปิ้นน่ะ ข้าวแลงหยังแม่ตางปุ้น แม่ต้มจิ๊นหมู อ๋อ ต้มก๋าจิ๊น มันติดมันตวยกา สาธุนะแม่เน่อ วันตี้ 29 แม่ไปก่อ ฮะ 29 ไปก่อแม่ แม่ทำได้ไป แม่เจ็บแข้งก็มาเดี๋ยวนี้ โอ้ มันใหญ่ได้หื้อเจ็บแม่หมอแข้ง แม่ร้องปานรถถีบจ้ะ ปะโธ่ ฝึกรถถีบละอ่อนกั๋น แม่ยังซื้อรถอันนั้นมาแหม รถไฟฟ้าน่ะ แท้ๆ น่ะ ง่ายดี มันได้ปั่นมัน กะนี่กะใจ๊รถไฟฟ้านะจ๊ะ อันรถถีบเฮามันยังอ่อนเลย เอาไปถูกๆ แล้วหันมันเต็งกะเลยเอามาขี่ อ๋อ หันยางเต็งเอามาขี่ เจ้า รถไฟฟ้าแล้วน่ะ นั่นน่ะแม่ โอ้ น่ะดี ขับต๋ามในบ้านแบบนั้นดี ออกกองใหญ่กองหลวง เนาะ คนเฮาเนี่ยมันนั่น ก๋านระมัดระวังมันยากแม่ น่ะ เขากั๋วก่ะ เออ นั่นน่ะ โอ้ย น่ะดีเอ็นดูนะ กู้ก็ไปปู๊นละ กู้ก็ไปอะ เรื่องรถไฟฟ้านั่นน่ะ โอ้ย นั่นน่ะ เออ อะไรหากั๋นนะเนาะ เปิ้นมาทำบุญ โอ้ ขึ้นหาหน้าปะอยู่นะ เจ้า นั่นน่ะ แผ่เมตต๋าหื้อแกตลอด น่ะ กับคนใดหันก็ว่า อันง่อมหาก็กะง่อมก้าย แม่นเนาะ คนเคยทำบุญตวยกั๋นเนาะแม่เนาะ เจ้า สาธุเด้อแม่เนาะ อนุโมทนาเด้อ โทรเข้ามาหากั๋นเนาะ เจ้า สาธุ สาธุ สาธุเจ้า เนาะ ก๋ำลังใจ๋ สาธุ ฮัลโหล สายต่อไป สาธุเจ้า พระอาจ๋ารย์ สาธุ เจ้าบ้านโฮ่งเนาะ โอ้ บ้านโฮ่งละปูนละโยมแม่ละ โอ้ย แสงทองติดต๋ามอยู่ โอ้ แม่แสงทอง ชัดเจนก่อแม่ ตังละปูน ชัดเจนก่ะ วัดห้วยจงซับ 98.75 เจ้า สาธุโยมแม่เนาะ วันนี้มีข่าวฝากกา มีข่าว ขออนุญาตเนาะ ก๋านตี้เฮาไปทำบุญเนาะเจ้าเนาะ สาธุแม่ เจ้า เปิ้นว่ากุศลผลบุญบ่ได้หลบลี้ จะหุ้มปกเกล้าทุกคน เป๋นเกินไก่ฟ้า มหากุศลเป๋นสะพอยนต์ ขี้ข้ามน้ำกว้าง สาธุ บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตาง จ่องจักบ่หื้อตกจมแดนอันตรธาตุ ตี้พระพุทธเจ้าบ่ไป จักเป๋นข้าวทิพย์น้ำทิพย์ปัจจัยติดตั๋วเฮาไปจาตินี้และจาติหน้า เป๋นหอวิมานรออยู่ท่าต๋ามปรารถนา กึ๊ดไว้ป๋าตั๋วหลวงมาจ้างต๋ายน้ำตื้น เหมือนแต่น้อยสิวไฮ โตใหญ่แต๊บ่แป๊น้ำไหล จ้างห่มสุขใสต๋ายเปื้อสะหล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียน วิชาเอกอ้าง ได้ใจ๊ปัญญา ฝ่าฝันสรรสร้าง อย่ากิ๋นต๋ามตางมนุษย์ บ่โกงบ่กิ๋น ถือศีลพระพุทธ สุจริตชู้จีวี จ๋นยากไร้จุ่งรักในศักดิ์ศรี หวังทำความดี สืบไว้วันไปหน้า สืบไว้วันไปหน้านะเจ้า สาธุ โยมแม่เนาะ อนุโมทนา เวลาหมดพอดี สาธุเนาะ เจ้า โอ้ ตังละปูน โอ้ เวลาหมดพอดี ตันได้ออกรายก๋านเนาะ เออ 8 โมงตรงมันตัดไปละ หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกา ไหลมาหลิงค่อนสุดตาง ลาจรนัดปบ วันนี้ลาไป ติ๊ดหน้าค่อยครบก๋ำหนดได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าก่อนนะ จะได้มาจ๋า และมาหนังอู้ เจริญพรเน้อ หลับดีนอนดี